அதாவது නීතිඥ ප්‍රයන්ත වීරසූරිය වැඩබලන පොලිස්පති மட்டக்களப்பில் உணர்வுபூர்வமாக அனுஷ்டிப்பு. இனி விரிவான செய்திகள். 161வது போலீஸ் வீரர்கள் ரணவிரு தினம் இன்று மட்டக்களப்பில் அனுஷ்டிக்கப்பட்டது. கிழக்கு மாகாணத்துக்கான பிரதான வைபவம் மட்டக்களப்பு மாவட்ட சிரேஷ்ட போலீஸ் அத்தியட்சகர் பணிமனை முண்டலில் மாவட்ட சிரேஷ்ட போலீஸ் அத்தியட்சகர் லலித் லீலாரத்ன தலைமையில் நடைபெற்றது. கிழக்கு மாகாண சிரேஷ்ட பிரதி போலீஸ் மா அதிபர் வருண் ஜெயசுந்தர பிரதம அதிதியாக கலந்து கொண்டு உயிரிழந்த போலீஸ் உத்தியோகத்தர்களுக்கென அமைக்கப்பட்டுள்ள நினைவு தூபியில் மலரஞ்சலி செலுத்தினார். மரணித்த போலீஸ் உத்தியோகத்தர்களின் உறவினர்கள் கண்ணீர் மல்க மலரஞ்சலி செலுத்தினர். உதவி போலீஸ் அத்தியட்சகர்கள், போலீஸ் நிலைய பொறுப்பதிகாரிகள், போலீஸ் அதிகாரிகள் உட்பட பிரமுகர்கள் பலரும் கலந்து கொண்டிருந்தனர். இலங்கை வரலாற்றில் முதலாக நாட்டுக்காக உயிர் நீத்த போலீஸ் உத்தியோகத்தர் மாவனல்லையைச் சேர்ந்த சமான் என அழைக்கப்படுகிறார். அவரது நினைவாகவே 161வது ஆண்டு போலீஸ் வீரர்கள் தினம் இன்று அனுஷ்டிக்கப்பட்டது. වැඩවල පොලිස්පතිතුමාගේ සංකල්පයකට අනුව දිවයිනේ සියලුම පොලිස් පැමිණෙන ආරාධිත අමුත්තන් පැමිණීමයි නියමිතව තිබෙන්නේ. ඒ අනුව ආරාධනා කරනවා පොලිස් දඩිය ඔසවා මෙම උත්සව අවස්ථාව ආරම්භ කරන ලෙසට. சிரேஷ்ட போலீஸ் அத்தியட்சகர் அவர்கள் போலீஸ் கொடி ஏற்றி வைக்கும் நிகழ்வு ஆரம்பமாய் கொண்டிருக்கின்றது. වසර 161ක් වන ශ්‍රී ලංකා පොලිසියේ පොලිස් 161வது නිශ්ශබ්දව සිටීමටයි අප සූදානම් වන්නේ. தேசத்துக்காக உயிர் நீத்த போலீஸ் உத்தியோகத்தர்கள் දේශීය වෙනුවෙන් දිවිදුන් පොලිස් පිරුවන් ස්මරණය සඳහා සහභාගී වූ சிரேஷ்ட போலீஸ் மா அதிபருடைய பிரதி போலீஸ் மா அதிபருடைய மூலமாக එමෙන්ම මෙම රණවිරු ස්මාරකයේ වෙත පුෂ්පෝපහාර දැක්වීමේ කාර්යයට මඩකලපුව කොට්ටාශ භාර ජ්‍යෙෂ්ඨ පොලිස් අධිකාරීතුමන් සහභාගී වන අවස්ථාව. இதனை முன்னிட்டு மட்டக்களப்பு மாவட்ட சிரேஷ்ட போலீஸ் அத்தியட்சகர்களும் மலர் வளையத்தை அஞ்சலிக்காக வைக்கின்றனர். ක්‍රියාත්මක කිරීම වෙනුවෙන් දිවිදුන් පොලිස් පිරුවන් සිහි කරමින් මෙම දේශීය ඒකීයභාවය වෙනුවෙන් සිහිපත් කිරීමේ කර්තව්‍ය සඳහා අපත් එක්ක එක්වන ලෙසට නිම කරමින් ඒකීය රටක් සාමකාමී පරිසරයක් ගොඩනැගීම වෙනුවෙන් විරු සමුර ස්මාරකයේ වෙත පුෂ්පෝපහාර දක්වමින් එය ස්මරණය කරන ලෙසට 161வது தினத்தை முன்னிட்டு இங்கு சமம் கொடுத்திருக்கும் போலீஸ் உத்தியோகத்துக்கு அருகாமல் சென்று உங்களுடைய அஞ்சலி செலுத்துவதற்கு உங்களை தாழ்வாக உங்களை நாங்கள் அழைக்கிறோம். වර්ෂ 1864 මාර්තු මාස 21 වන දින සබාන් නැමැති පොලිස් නිලධාරියාගේ ඝාතනයෙන් පසුව පුරා වසර 161ක් තුළ
යුතුයි. ඒ අනුව තම ආදරණීය දුවා දරුවන් ඒ වගේම සෙනෙහබර බිරින්දෑවරුන්ගේ ආදරණීය ස්වාමින් ආදරණීය දුවා දරුවන්ගේ සෙනෙහබර පියවරුන් මෙම දේශීය ඒකීයභාවය වෙනුවෙන් පුරා වසර 161ක පොලිස් විරුද්ධ සමරුමේ 2025 වර්ෂයේ නැගෙනහිර පළාතේ ප්‍රධාන උත්සවයයි මඩකලපුව පොලිස් අධිකාරී කාර්යාලය සංකීර්ණ පරිශ්‍රයේ පැවැත්වෙන මෙම கிழக்கு மாகாணத்தில் நமது போலீஸ் மனித போலீஸ் உத்தியோகத்தர்களது ஞாபகார்த்த தூவிக்கருக வகையில் இவ்விடங்கள் நடந்து கொண்டிருக்கின்றது. எமது நாட்டுக்காக போராடி மரணித்த அனைத்து உத்தியோகர்களும் ஆத்ம சாந்திக்காகவும் இந்த நிகழ்வை நாங்கள் நடத்தி கொண்டு வருகிறோம். වටිනා තරුණ ජීවිත මේ දෙරණේ ඒකීයභාවය වෙනුවෙන් කැප කරන ලද වීරෝදාර පොලිස් නිරුවන් ආබාධිත සියලුම පොලිස් නිරුවන් ස්මරණය කරමින් 2025 මාර්තු මාස 21 තම පවුල්වල ඥාතීන් විසින් පුෂ්පෝපහාර දැක්වීමයි මේ අවස්ථාවේදී සිදුවන්නේ. ඒ වගේම මඩකලපුව කොට්ටාසේ සියලුම පොලිස් ස්ථානවල ස්ථානාධිපතිවරු මියගිය පොලිස් විරුවන් ස්මරණය කරමින් පුෂ්පෝපහාර දැක්වීමේ කර්තව්‍යයි මේ අවස්ථාවේදී ඉටු කරමින් තිබෙන්නේ. 2025 மார்ச் மாதம் 21ஆம் தேதி விடுபட்ட போலீஸ் உத்தியோகத்தர்களும் மட்டக்களப்பு மாவட்டத்தில் உள்ள போலீஸ் நிலைய பொறுப்பதிகாரிகளும் தற்பொழுது அவர்களுடைய அஞ்சலிகளை செலுத்திக் கொண்டு வருகின்றனர். සෙනෙහවන්තයන්ගේ නික්ම යාම මඩකලපුව පොලිස් විරු සමරුම් භූමියේ සිට ස්මරණය කිරීමෙන් පසුව එයට සමගාමීව නැගෙනහිර පළාත තුල පොලිස් විරුවන් සිහිගන්වන අවස්ථාවයි මේ. அதன் 161 වන පොලිස් අනුස්මරණ දිනය වෙනුවෙන් වැඩබලන පොලිස්පතිතුමාගේ පණිවිඩය ඉදිරිපත් කරමි. අවස්ථාවේ 1764ஆம் ஆண்டு සරදිය දශක 3ක යුද්ධයේදී යුද හමුදාව හැරුණ විට වැඩුවෙන්ම රට වෙනුවෙන් තම ජීවිතය පරිත්‍යාග කළ ආරක්ෂක අංශ නිලධාරීන් වූවේ ශ්‍රී ලංකා පොලිසියේ නිලධාරීන් බව අප මේ ස්මාරකයේ අභ්‍යස සිට මෙනෙහි කරන්නේ ඔවුන්ගේ ජීවිතය දීර්ඝකාලීන සැලසුම් පොලිසිය සතුව පවතින. குற்றச்செயல்களை தடுப்புக்கு முகமாக ஒழுங்கான முறை மேற்கொண்டு வருவதன் என்பதை நான் விடுதலை விரும்புகிறேன். එබැවින් තවදුරටත් නිර්භීතව සියලු නිලධාරීන්ගෙන් ඉල්ලා සිටිනවා. இதே நிலைமை அனைத்து உத்தியோகர்களும் நல்ல முறையில் கடமை சம்பந்தமாக வெல்ஃபேர் நடைபெறுவான் சங்கம் மற்றும் நடைபெறுவான் சங்கம் விதவை